글쓰기를 시작하면 가장 먼저 달라지는 것은 글쓰기 실력이 아닙니다. 생각입니다. 머릿속이 복잡할 때 글을 쓰면 정리가 됩니다. 막연했던 고민은 선명해지고 흩어져 있던 생각은 연결됩니다. 신기하게도 글을 쓰기 시작하면 말도 달라집니다. 생각을 표현하는 힘이 생기기 때문입니다. 그리고 어느 순간 사람들이 내 글을 읽고 공감하고 기회를 가져다 줍니다. 글쓰기는 단순히 글을 남기는 일이 아닙니다. 나를 알리고 나를 성장시키고 나의 가치를 발견하는 과정입니다. 그래서 저는 인생을 바꾸고 싶다면 먼저 글부터 써보라고 말합니다. 여러분은 오늘 어떤 생각을 글로 남기셨나요?